ครับพี่น้องครับ พบกับช่องบาสลำเพลินออฟฟิเชียลครับ ตอน นี้ เปิดเลยแล้วก็จำกระเป๋าของตัวเองเอาไว้ให้ดีๆ ทำพิธีบวงสรวงครับพี่น้องครับ ว่าจะเป็นการบวงสรวงเครื่องดนตรี บวงสรวงกุญแจรถ บวงสรวงกระเป๋า บวงสรวงเครื่องต่างๆ ของเขา วันนี้เราจะทำพิธี คือจังพระเนี่ยเนาะ อัฐบริขารทั้งหลายเลย วันนี้เราทำพิธีเปิด เออ เอาว่า เขาไม่ได้ทำพิธีปิด แม่นครับ ฉะนั้นแล้วทุกคนมาก็ต้องเปิดจิตเปิดใจ โอ้ ติ โอ้ ครับ แม่นอยู่ เอาคือเพิ่นว่าล่ะพี่น้อง คลิปนี้ให้ภาพบรรยายนะครับ เหมือนยัง เหมือนยัง โอ้ เพิ่นสิ มาพร้อมกัน งานวันนี้ครับ ยัง ดึงสายสิญจน์แล้วบัดนี้ อย่าให้มันเลยเที่ยง เออ อย่าให้เกินเที่ยง อย่าให้เกินเที่ยง เออ อย่าให้เกินเที่ยง นี่ ผู้ใดบ่มีก็ไล่บอกกัน ฟ้าวบอกกันมา อันนี้คือรถของสาวน้อยเพชรบ้านแพงพี่น้อง หลายคัก อยู่ข้างนอกจอด ขอมาบ่ได้เด้ อาจารย์บาสครับ ครับ สวัสดีครับ อาจารย์ตองครับ เป็นไงอาจารย์ รถติดลมครับ เด้ มองไม่เห็น บ่ เฮ็ดจังได๋จังสิบ่ติด อาจารย์ ทุกคน ขออาจารย์ หันหน้ามาทางนี้ ครับ ไปซื่อๆ นี่แหละครับ หันหน้ามา อันนี้แฟนเจ้านั่งนี่ติ แล้วดู บ่ดีอาจารย์ ที่ปู่จะบอก อาจารย์สุทินนั่งนี่ โอ้ ที่พอที่ ปีนี้เป็นปีเปิด น้องเงาะครับ เราไม่ได้ทำมา 2 ปี 3 ปี เป็นจังได๋วะครับ ขาเศร้าไป ท่านสั่งให้ทำบายศรีก็คือ เงาะป่า ดูลักษณะบายศรีที่พวกเราจะได้รับ เงาะป่า เงาะโรงเรียน พวกเรามาต้องศึกษาเรื่องบายศรี มันหลายเงาะโพดเนาะ ว่าปีนี้ทำไมบายศรีแตกต่างกว่าคนอื่น เอา เขา เห็นบ่นี่ บายศรี บายศรีของปู่เนี่ยสั่งให้ทำจะเป็นบายศรี เคียงต่างๆ อ้าปากรับ อ้าปากรับลงมา ตัวนั้นก็จะเป็นตัวชี้ฟ้าขึ้นไป แล้วก็จะเป็นน้ำเต้ากินแล้วมันพุงกาง เออ นั่นแหละ ทุกปีที่ทำให้สาวน้อยเพชรบ้านแพงไม่เคยซ้ำกัน เนี่ย ปีนี้เป็นปีเปิด ทำแบบนี้ เขาเรียกว่าเปิดทรัพย์ให้ลูกให้หลาน เออ เสาหลักสองอันนี้ก็คือหมายถึงฝั่งซ้ายฝั่งขวา ฮู้จักบ่ ซ้ายขวาเป็นผู้ใด บอสโจกับซ้อนุช เออ บารมีแม่อยู่กลาง นี่ ปุ่งๆ อยู่นี่ ข้าทาสบริวารทุกคนอยู่ด้านนี้ ทุกคนเปิดใจพากันอ้า อ้ามือรับ อ้าแขนรับ อ้าปากรับ โอ้ มันมีครบหมดอยู่ที่นี่ ทำให้ลูกให้หลาน ทำให้คณะของเรา เพื่อศึกษาการทำให้มันถูกต้อง ให้ลูกให้หลานว่า เออ เป็นหยังอาจารย์สนชัย ปู่สนชัย คือยังเว้าดูแท้ บ่แม่นเนี่ย อธิบายให้ฟัง ว่าเพิ่นเฮ็ดมาแบบนี้ อธิบายให้ลูกให้หลานได้ฟังว่ามันแตกต่างกันหรือบ่ เพราะว่าบายศรีนี่ของเฮานี่ เฮาเฮ็ดขึ้นมาลูกหลานบริวาร ข้าทาสบริวาร ผู้เป็นแม่นี่อยู่กลาง ผู้เป็นบอสโจกับซ้อนุชเขาก็อยู่ข้างๆ นี่คือเสาหลัก เสาหลักไม่ใช่เสาธรรมดา เก้าชั้น เออ ถือว่าสูงสุด ทุกเฮ็ดทุกสิ่งทุกอย่างที่ลูกหลานเขามาอยู่นี่ ถือว่าดวงชะตาของเขาเนี่ย เขาจะดึงให้สูงสุด ดึงไปไว้ก่อนแล้วจังสิสูงสุด บ่สุดก็แล้วตั้งแต่ดวงชะตาวาสนาของลูกหลาน ทุกอย่างก้าวหมดเลย อันนี้คือความก้าวหน้า เฮ็ดขึ้นมานี่ก็เพื่อที่จะเสริมบารมีให้ลูกให้หลานทุกคนเนาะ ฮอดไสละได้ ฮอดไส ไปเลย รถแล้วเอาสนมาทางนี้เด้อ เอาสนมาทางนี้ มาจองใส่ประลัมพิธี เอามาเร็วๆ มาเร็วๆ มันสิเกินเวลาเที่ยง สิลงแล้วเด้ บัดนี้คันลงนี่บ่อยู่ได้ขึ้นเด้เนี่ย แขกสันร่วมงานหลายครับพี่น้อง มื้อนี้ จักผู้ใดแน่ ผู้ใดแน่ หลาย ศิลปิน นักร้อง นักแสดงครับ นักดนตรี คอนวอย รถทุกคันนะครับ ของสาวน้อย เข้ามาแล้วครับ ประจำการแล้วนะครับ ตอนนี้ครับ ได้กลับขึ้นมาไป เชือกกลับขึ้นมาไป หยุด หยุด หยุดได้ หยุด เบิ่งเชือกกลับขึ้นมาได้ เอามาโยงใส่สายมาโยงใส่ทางหน้าเนี่ย มันต้องสัก 3,000 ที่จอดที่ด้านหน้าเนี่ย ว่าเตรียมไฟชนวน เทียนชนวน แล้วก็เอาเทียนมาสองเล่มมาใส่ขันน้ำมนต์ให้ อยู่ในยาม อยู่ในถุงเอาไว้ อายุหลังบ้าน พากันมาเด้อ หลังมาเด้อ พากันมา มาเหมือนปฏิทินเขามา นางรำเขามา นางรำ นางรำมาพี้ สิฟ้อนเพลงหยังมา เปิดลำเปิดนี่สิฟ้อนก่อนเด้ เขามา มันสิเลยเวลา เราเตรียมเพลงเอาไว้หรือยังนางรำ มายังพี่ มาทางพี่ มาทางพี่ รถสามคันนี่ เกี่ยว เกี่ยว เกี่ยวครับ ลืมเอาขาตั้งกล้องมานำเนาะ ฮะ โอ้ นางรำจากไสเนาะนี่เนาะ อันนี้นางรำ โอ้ย นางรำ แก้ว นางรำมาจากไหนครับ ผมว่ามาแต่เฮียนแท้ๆ ว่ะ โอ้ ครับ แม่นครับ นางรำมารำบวงสรวงข้างหน้าก่อน อาจจะเป็นนักศึกษามั้ง เออ อาจจะเป็นนักเรียนนั่นมั้งน่ะ สัมภาษณ์ครับ พอดีเขา ว้าย พอดี แล้วสิพอแล้ว เอาบัตรนี่ EP ต่อไปครับพี่น้องครับ ฝากกดไลค์ กดติดตาม กดซับสไครบ์ช่องบ้านลำเพลินออฟฟิเชียลครับ แล้วก็ฝากเพลงบอสด้วยครับเด้อพี่น้องครับ ฝากกดไลค์ กดแชร์ แชร์หลายๆ ครับ เข้าไปเบิ่งหลายๆ ครับ ฮักสาวคาวเมีย หลงมักสาวเฒ่าครับ ผลงานเพลงใหม่ของบอสโจนะครับ ดันให้มันได้ติดหนึ่งมาแรงครับพี่น้องครับ แต่ก็ฝากเป็นกำลังใจครับ วันที่ 23 นี้ครับ บัตรราคา 169 บาทครับ บ่ว่าสิเป็นรูปแบบการแสดงของสาวน้อยเพชรบ้านแพง บ่ว่าสิเป็นวงในวงเสดิร์ดแบนด์นะครับ รถแห่นะครับ หน่วย 1 หน่วย 2 ซื้อไปแล้วคุ้มคักพี่น้อง ตั้งแต่ 16 นาฬิกาเป็นต้นไปครับ จนฮอดจอดแจ้งปัดครับพี่น้อง ในเมืองทุกฉากทุกตอนของสาวน้อยเพชรบ้านแพงครับ ทุกรูปแบบการแสดงครับ ปีนี้สุดยอดดีๆ ครับ เดี๋ยวนี้เวลา 11 นาฬิกากับอีก 59 นาที ไป คือเร็วแต่ เอาพี่น้องครับ เอาเข้าพิธีนะครับ 11 นาฬิกา พี่น้องครับ พ้อกันคลิปต่อไปครับ คลิปนี้เอาไว้ส่ำนี้ซะก่อนครับ มื้อนี้เป็นมื้อสันวันดี เวลาดี ฤกษ์ดี ยามดีครับ ขอแต่มีสิ่งดีๆ เข้ามาให้เอฟซี พี่น้องแฟนเพลงนะครับ ทุกผู้ทุกคนครับ มีแต่ความสุขความเจริญนะครับ ติดตามสาวน้อยครับ ขอให้ฮักกันหน่อยๆ แต่ว่าให้ฮักกันโดนๆ ครับพี่น้องครับ พ้อกันคลิปต่อไป คลิปนี้ไว้ส่ำนี้ซะก่อนครับ สวัสดีครับ